কিতা বুলে, এরা আইয়া যদি আমার ইনো খায়, তাইলে আমার আল্লাহর লগর সম্পর্ক কিছু সময় লাগি হরি যায়, আর একটু সময় আমার আল্লাহর সম্পর্ক হরি যাওয়া, এইটা আমার মনে মানে না। به یک دم با خدا بودم، به از تخت سلیمانی. আমি মৌলবীর ধান্দা, দুনিয়ার দৌলত কিলা অইতো, দুনিয়ার কি সম্পদ কিলা অইতো। আর হে আল্লাহর বান্দায় কয় যে আমি এক সেকেন্ড যদি আমার মৌলার লগে ধিয়ানো বইতাম পারি, তে সুলেমান আলাইহিস সালাতু ওয়াস সালামর বাদশাহী থাকি বড়। ألا بذكر الله تطمئن القلوب. ألا بذكر الله تطمئن القلوب. আল্লাহর জিকিরে মানুষের মনের মাঝে এমন ধরনের শান্তি আনে, মাটির মাঝে ঘুমায়, চাটাইর মাঝে ঘুমায়, কিন্তু বুঝে কে হে কোন বিছরাতে ঘুমায়, এটা আপনে আমি বুঝে। কুতবুল আলম সাইয়্যিদুনা ওয়া মুর্শিদুনা সাইয়্যিদ হুসেন আহমদ মাদানী রহমতুল্লাহি তাআলা আলাইহি। নিজস্ব ভিটা নাই, ভিটা নিজস্ব নাই, ভাড়াটিয়া ঘরো জিন্দেগি কাটে। টেকা আছিল না? চাইলে বহুত টেকা, চাইলে বহুত টেকা। به یک دم با خدا بودم، به از تخت سلیمانی. আমার সামান্য সময় আমার মাবুদের ধিয়ানে, মাবুদের খেয়ালে থাকা সুলেমান আলাইহিস সালামের বাদশাহী থাকি বড়। এটা যারা এই আখেরাতের ধিয়ান করে, দুনিয়ার নাপাকির ধিয়ান করে, বুলে দুনিয়া মউত, আইজ আছে কাইল যাই, বুঝলে? তুমি কোনো খবর না। যতজন আছি, হকলরে জিজ্ঞাসা করলাম, দুনিয়ার কোনো খবর? কিন্তু কর্মক্ষেত্রে দুনিয়াই আমার হকল না। কথা বুঝছি না, বুঝছি না, আবার বুঝছি। জিজ্ঞাসা যদি আমারে, দুনিয়াটা ধুকা, একটা দুনিয়া কোনো খবর নাই, কোনো খবর নাই। হকলে কোথাও বাকি নেই, হকল মুসলমানে কয়। কিন্তু কর্মক্ষেত্রে এই কথা বুঝা যায়, দুনিয়াই আমার সর্বস্ব। এই দুনিয়ারে দুনিয়া বুঝবার লাগি, আর আখেরাতরে আখেরাত বুঝবার লাগি, দোয়াই ঔষধ হিসাবে জনাবে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইয়া দিয়া যান যে তোমরা মউতরে ইয়াদ করো, তাহলে তোমরা দোয়াই বনি যাইব, আখেরাত বুঝো আইব, আর দুনিয়া গান্দা, ওটাও বুঝো আইব। গান্দা দুনিয়া বুঝো আইব, আর আখেরাত কি বস্তু, কি নিয়ামত, ওটাও বুঝো আইব। তাই মউত বহুত বড় জায়গা, বহুত বড় জায়গা। কথাটা বুঝছেন না, বুঝছেন না? সময় বহুত। আজ আসেনি রে, আর কত ভাই? আসেনি, কত আসেনি? আসেনি। অসুবিধা করে। তো দুনিয়া ওইটা যদি এক আল্লাহর বান্দা ঠিক করতে পারে না, তাহলে আখেরাতে নাকাম। তাই এটা ঠিক করার জায়গা, মউত ইয়াদ করিয়া আখিরাতরে ঠিক করার জাগা দুনিয়া। মরবার সময় আল্লাহর দুনিয়ার কেউ বাকি থাকতা নায়, হকলে ইমান আনতা। ফেরাউন মরবার সময় ইমান আনে না, আনে না? আনে। কামো লাগে না। তাই কোরআনে বয়ান, হাদিসে বয়ান, যে মউতের সময় তামাম মানষে ইমান আনবো, কিন্তু ইমান কাজে লাগতো না। তাই আখিরাতরে ঠিক করার জাগা অইল দুনিয়া। ও বাদের টুকরা। وإنما توفون أجوركم يوم القيامة। তুমরা পুরা পুরা বদলা পাইবায় কিয়ামতের দিন। কিতা? فمن زحزح عن النار وأدخل الجنة فقد فاز। ও আল্লাহর বান্দা, তুমার আমল আর তুমার ইমান বাঁচাইয়া যদি তুমি বেহেস্ত বাকি কুনু রকম অইযাও, আর দুজখ থাকি নাজাত পাইলাও, فقد فاز, তাইলে তুমি কামিয়াব। فمن زحزح عن النار, যে আল্লাহর বান্দারে কুনু রকম খালি আগুন থাকি আল্লায় সরাই নিবো, নাজাত দিবো। وأدخل الجنة, আর বেহেস্তর মাঝে দাখিল করিল অইবো। فقد فاز, তাইলে সে আল্লাহর বান্দা কামিয়াব। বেহেস্তো বন্দা যাইবো, কি লইয়া যাইবো? ইমান আর আমল, না আর কুনু বস্তু আছে? কিচ্ছু নাই, একমাত্র ইমান আর আমল। তবে ইমানটা কি জাত ইমান? সহি ইমানের দরকার। ইমান কি জাত? সহি ইমান। যেলা মৌদুদী সাহেব কয় যে মুহাম্মদুর রাসূলুল্লাহরও আল্লাহর দেওয়া তথ্যের মাঝে ভুল আছে। কি জাত ইমান অইলে ইমান অইবো? ইটা বেইমানি না নি, না ইমানদারি? তাই শিয়া অকলর ইমান, এক গুরু শিয়ার ইমান কি? আলী রাদিয়াল্লাহু তাআলা আনহু। আরেক গুরুর দাবি, তারা যে 12 ইমাম আছে, এই ইমাম নবী অকল থাকি। আর অকল জানি না, তুরা উপমা হিসাবে আল্লাহ চিন্তা করবে। এখন এই আল্লাহর বন্দায় তার যে ইমান আছে, এই ইমানটা খুব ঠিকঠাক মজবুত করে নাজাত পাইবো, নাজাত পাইবো। তাহলে সহি ইমান আর সহি আমলের বিনিময়ে এক আল্লাহর বন্দা বেহেস্তো যায়। দুনিয়া আল্লায় ইটা পয়দা করছইন গরু মহিষ লাগি না মানষর লাগি? মানষর লাগি। কথা না? আগে এক মাঝে তাইতা রহমান পুরা আর বাংলা দিতে মানষর লাগি। মানষর লাগি যদি আল্লায় দেয়, এ দৌলত ইটা মানষরে আল্লায় দিতা, না গরু মহিষরে দিতা? দেখেন, এইটার বাদ বড় সুজা, বড় কঠোর। এক আল্লাহর বন্দায় আখিরাতের সামান জমায়, দুনিয়ার দৌলত, দুনিয়ার দৌলত ইটা কি? আখিরাতের সামান। ইটার নাম অইল রহমত, নিয়ামত। দুনিয়ার দৌলত, নাম কিতা? রহমত, নিয়ামত। কার লাগি? যে আল্লাহর বন্দা আখিরাতমুখী হয়, আর এরপরে মাবুদে তারে দান করইন। আখিরাতমুখীর পরিচয়, একজন মানুষ আখিরাতমুখী, আল্লায় তারে দৌলত দিছে। যেমন সুলেমান আলাইহিস সালাম, জানইন তো, মনে হয়, ইলা বাদশাহী আল্লায় কোনো মানব জাতিরে আল্লায় দিছে। ইটা নিয়ামত। লাবুদ্দা মিনহা, বুঝা গেল। আল্লাহর বন্দা সর্ব অবস্থায় তার আখিরাতরে ইয়াদ করে, হারাম থাকিয়া বাঁচিয়া থাকে। আর সুন্নতি তরিকায়, সুন্নতের মোতাবেক দুনিয়ার কসব, দুনিয়া কামানির ব্যবস্থা করে, তা অইলে তার দুনিয়া কামানি সওয়াবের কর্ম, দুনিয়া কামানি সওয়াবের কর্ম। এটা বুঝাইবার লাগি হযরত আবুল্লাহ সমরকন্দি রহমতুল্লাহি তাআলা আলাইহি একটা রিওয়ায়েত লেখে। একজন একদিন দেখলা শয়তান, পয়লা দেখছইন খুব সুন্দর এক বেটি খানা। জিগাইলা, বুলে, "ওগো, তুমার বাড়ি কানো, তুমার জামাই কে বা তুমার বাপ কে, তুমি কান্দি কান্দি যাও?" বেটিয়ে কুচ্ছু মানে, এর বাদে জিগাইলা, বুলে, "তুমার মাথাত দেখি খড় বয়, পাও দেখি খড় বয়, খড় বুঝো তো?" বুলে, "খড় বয় না, কালা দাগ। পাও তো দেখি কালা দাগ, আর মাথা তো দেখি কালা দাগ।" ওখান খড় দেখি, আরে, দেখি কান্দন বন্ধ। কান্দন বন্ধ করিয়া কইল, "আমার জামাই বাড়িও নাই, বাপর বাড়িও নাই।" বুলে, "কি?" বুলে, "আমি দুনিয়া, আমি দুনিয়া।" বুলে, "তাহলে তুমার ই দাগ?" বুলে, "আল্লাহওয়ালা যারা, এরার পাওত আমি সইজদা করতে করতে আমার কপালের মাঝে দাগ পড়ছে, কিন্তু আল্লাহওয়ালা বন্দা অকলে আমার কপালের মাঝে খালি উষ্টা।" আর আমার পাওর মাঝে দাগ পড়ছে, দুনিয়াদার অকলে আমার পাওর মাঝে খালি সইজদা করে, আর আমি এরার কপালো উষ্টাই, এরার কপালো উষ্টাইয়া আমার পাওর মাঝে দাগ, আর আল্লাহওয়ালা অকলর পাওর মাঝে আমি পড়ি, আর তারার উষ্টার কারণে আমার কপালের মাঝে দাগ। দোয়া করো, আল্লাহুম্মা জাআলনা মিনহুম। আয় আল্লাহ, এই নেককার অকলর মাঝে আমরারে বানাও। কেন? পরওয়ারদিগারে আলমে আমরার জন্মর আগে আমরার দুনিয়ার বাস আল্লাহ ঠিক করি দিয়া দিলাইছইন। আর তার নাম কি? রিজকে মাকসুম। আল্লাহর পক্ষ থাকি বাস বন্টন আল্লাহ করে। বউত নেককার অকল গরিব, আর নাফরমান ধনী। আছে না নাই? নেককার, সুবহানাল্লাহ, আলহামদুলিল্লাহ, তাহাজ্জুদ, ইশরাক, সব কোনো বাদ নাই। বেমারে ছাড়ি নাই। তাইন বেমার, তান বউও বেমার, বউটা অইছে বেমার, বাদও নাই। আর নাফরমান, তারও বেমার নাই, তার আওলাদ, তার বউর কুনু বেমার নাই, এখন ওখানে মাকবুল মাকবুল না। আরো যদি তুলা আরো বলতে গেলে, আস্তা দুনিয়ার মানুষর গরু, মরগিয়ে মরি গেছে, মরগিয়ে মরি। ইয়া আল্লাহ, তার গরুর গরু, তার গরুর মধ্যে আর মরগিও দেখে না, একটা গরু মরে যায়। আস্তা বাড়ি যাও, এগুলি কেন দেখা? তার ভালো হয়। কার্তিক মাসর দিন প্রায় বছর জমিন খুব পড়ে যায়। ইয়া আল্লাহ, সারা মানুষর ধান খাইয়া খতম কাটিয়া ফেলে। আর হউ নাফরমানর আলের যারো যাইতে বুঝা যায়, কুকুর মুকুর ঠাসা করে। যে সময় মানষর গরু মরছে, তার ইটা মরইন না, তার মানষর ধান খাইয়া ফুকেছে, তার ইটা খাটইন না, যাইন না। দুনিয়ার মানষর বিমার, তার বেমারও নাই। এ ফেরাউনর লাখান বিমারি। ওরা কথা। আমার লাখান কিছু মানুষ খালি এগুলো আখেরাত, আল্লাহ মরিয়ালে কিতা অইবো, আল্লাহ মরিয়ালে কিতা অইবো, ওটা চিন্তা করতে করতে বাদ। আর ই বেটাই বাজু তুলে দেখো কিতা করে। বহুত সময় আমার লাখান দোহা মুখার মোল্লা, এগুলো কি করে? এগুলো কি করে? এইটার উত্তর নিজে আল্লাহ দিছে। فلما نسوا ما ذكروا به فتحنا عليهم أبواب كل شيء حتى إذا فرحوا بما أوتوا أخذناهم بغتة فإذا هم مبلسون. فقطع دابر القوم الذين ظلموا والحمد لله رب العالمين. আল্লাহ পাক। فلما نسوا ما ذكروا به فتحنا عليهم أبواب كل شيء. যে সময় আমি আল্লাহ ভুলি যাই, আখেরাত ভুলি যাই, আমি আল্লাহর ঈমান, আমি আল্লাহর আমল ভুলি যাই, আল্লাহ কয়, فتحنا عليهم أبواب كل شيء. ও কথা দরজা খুলি দিলেন। নাফরমান, নাফরমান, এখন খালি ফেলে করে। ফেলে করে। হাউজিং বুঝেন না, আপনি বলুন। বিরাট। فتحنا عليهم أبواب كل شيء. সকল দরজা আমি আল্লাহ খুলি দেই। নাফরমান তো নাফরমান, জনবল পায়, জনবল পায়, গোষ্ঠী বল পায়, সকলটা যে সময় পুরা তিনটা শক্তি তার মাঝে হয়, এখন আল্লাহর নাফরমানি তার কোনো কমি করে না। এ সময় বলা হয় আল্লাহর নাফরমানি মাতোয়াল হয়। আমরা গাঁওয়ালি ভাষায় কই, বাপ মালিক হয়। বাপ যেন মালিক হয়। أخذناهم بغتة, আমি আল্লাহ হঠাৎ করি ঘুরে ধরি। فإذا هم مبلسون, এখন খালি পস্তায়। এখন খালি আল্লাহ। পস্তাইলে খাওয়া লাগবো। ও যে ফেরাউন, চাকরা, চাকরা, চাকর বুঝেন তো, চাকর, মানুষের কাম করে। আস্তে আস্তে এ রাজপ্রাসাদো উঠিল। রাজপ্রাসাদো উঠিয়া কিছু রাজপ্রাসাদর পুরা জাগা, পুরা পুরা জাগা পাইল। আস্তে আস্তে বাদশা অইল। বাদশা অইয়া কয়দিন বাদে আল্লাহ। কয়দিন বাদে আল্লাহ। কিন্তু বানাইছে কে? ও হুজুরে, ও ঠাকুর দিয়ে, তিনজনই ঠাকুর দিয়ে। إنه لكم عدو مبين. এখন আল্লাহ অই যায়। আল্লাহ অওয়ার আগে করছে নাফরমানি না, নাফরমানি না? করে আবু বকর। মুসা আলাইহিস সালামে দাওয়াত দিলা, কইলা, "হে ফেরাউন, আল্লাহর উপরে ঈমান আন, আল্লাহরে বিশ্বাস কর।" কইল, "ও মুসা, তুমার আল্লাহ থাকতা পারে, তাহলে অইন্য বায়দি অইবা, ই মিশরর আল্লাহ।" ফেরাউন, তবলিগি মানুষ দেখতে যাবেন। একটা মানুষরে কিলা খালি চিল্লা তুলিয়া যাইতো। এক হাত তো ইয়াদ রাখবা, দাওয়াতি প্রোগ্রাম একটা। যেমন নবী অকল ছিলা ওই বাবু ছিলা, বারবার খালি তারে গিয়া। ইটা দাওয়াতর চেতা মারা খাইতে খাইতে আর তার আন্দাজ, "এ মুসা, তুমার আল্লাহ সাতটা পারইন, তুমার আল্লাহ ছোট আল্লাহ। আর ফেরাউনে কয়, হে বড় আল্লাহ। আরে বড় আল্লাহ পূজাও করে না, তার ক্যাবিনেট সদস্য অর্ডার দিতে পারে। فحشر فنادى فقال أنا ربكم الأعلى. ক্যাবিনেট সদস্য বলে, আমি তুমরার বড় আল্লাহ নায়। তে মুসার আল্লাহটা অইল যদি ছোট আল্লাহ। ও আল্লাহ, ও পাপ পালি কইছে। অতদিন পাপ পালি কইছে না, ও যেদিন কইছে বড় আল্লাহ, فأخذه الله نكال الآخرة والأولى. আগে যে আল্লাহ কইছে, আর বাদে বড় আল্লাহ কইছে, ওই পয়লা শেষ, দুইও নাফরমানি কথারে করিয়া আল্লাহ নীল দরিয়া ডুবাইয়া মারইন। এখন কয় আল্লাহ ইমান আনি লইলাম। আল্লাহ জিবরিল আমিন দেখেন, ও জিবরিল আমিন, জলদি যাও, নীল দরিয়া শেষ যাও, মুখে টিপা মারো, টিপা মারো। الآن آمنت, এখন বুঝি ইমানর সময়। পাপ মালিক বুঝাইতে নাইছে না? তাই নাফরমান অইতে অইতে আছে, আর হে খালি গোপন মারে। বলে, হাফিজ সাব আলী, সুবহানাল্লাহ, ও হুজুরে খালি আল্লাহ আল্লাহ, এই খালি নমাজ রোজা, আমি তো কোনো আমলাও করি না, দেখো খালি পয়সা উঠে। আল্লাহ যেমন দরিয়া গাছ পুরাকে। এই সময় কার পায়? কেউররে কিছু আগে ধরইন, আর কেউররে মউতের সময় ধরইন। ফেরাউনরে আল্লাহ পাকে মউতের সময় ধরইন। এর আগে আল্লাহ তারে দিয়ে দেন, وأمهلهم قليلا ثم اضطروه إلى عذاب أليم. আল্লাহ কোরআন দিয়ে দেয়। তখন ভুল বুঝবার সময় কোন দিন? মউতের সময়। একটা ওয়াকিয়া হইতে এক ঠাকুর, ঠাকুর বুঝেন তো? হিন্দুর যে ব্রাহ্মণ ঠাকুর তো বুঝেন না? ঠাকুর। যে তার একটা পাঁঠা আর একটা পাঠি, দুইটা একটা। তো পাঠিরে স্বাভাবিক আর পাঁঠা ইগুরে মাঝে মাঝে ডাইল খাওয়ায়, চানা খাওয়ায়, বুট খাওয়ায়, বিস্কুট খাওয়ায়। পাঁঠায় তো মজার খানি পায়, আর গমন করে, আর পাঠিরে কয়, ও পাঠি, দেখরায়নি মালিকে আমারে কিলা খাওয়ায়, আর তুমারে ও খায়। পাঠিয়ে কইল, ও পাঁঠা, বুঝবায় মজা পূজার দিন। বুঝবায় মজা। বুঝলে কিন্তু? পূজার দিন তুমার গলা কাটা অইব। আর আমি যতদিন থাকি, ওগুলা মামুলি খাইয়াও থাকবো। وأمهلهم قليلا ثم اضطروه إلى عذاب أليم. আল্লাহ দুনিয়ার মাঝে তুরা তারা দিল দেয়, ফেরাউন বনে, নমরুদ বনে, সাদ্দাদ বনে। আর যে আল্লাহ ধরা পড়ে, ওই সময় চাচাই দিয়ে তার পায়। পাপ পাপী। কিন্তু কোন আল্লাহর বন্দারে আল্লাহ দুনিয়ার মাঝে পুরা মুহলাত দিয়া দেন। ধরুন যে আল্লাহ তার মউতের সময়, মরার সময় আল্লাহ ধরুন। কি? চাইরটা, চাইরটা নাফরমানরে, বড় বড় চাইরটা নাফরমানরে আল্লাহ ওলা দিল দিল, মউতের সময় বুঝছে, এর আগে বুঝছে না। কারণে মউতের সময় বুঝছে না, মউতর আগে বুঝছে। এ সময় তারে লইয়া, মাল আর তার কথা লইয়া মাটির তলে যে যাওয়া আরম্ভ করছে, একটু চাচাইয়ে বুঝছে, এর আগে বুঝছে না। ফেরাউনে কোন দিন বুঝছে? দরিয়া ডুবিয়া মরবার সময়। নমরুদে কোন দিন বুঝছে? জুতার বাড়ি খাওয়া আরম্ভ যেগুলো হইছে, মউতের সময় না? সাদ্দাদ কোন দিন বুঝছে? বেশ কারো বানাইয়া হামাই যাইতো। অতদিন পর্যন্ত আল্লায় কিতা বানাইরা, বেশ বানাইতে, বানাইরা, বানাইরা। কিন্তু জরুরি কোন দিন? মউতের সময়। وأمهلهم قليلا। আল্লাহ পাক পরওয়ারদিগারে আলমে এই জগতের মাঝে কিছু ফুরসত দেন। আর যেগুলা আল্লাহ ধরেন, শক্তভাবে ধরেন। এই ধরার থাকি নাজাতের কোনো পথ নাই। ইয়াদ রাখবা, দৌলত নিয়ামত যদি আল্লাহমুখী অইয়া, আখিরাতমুখী অইয়া, সুন্নতি তরিকায় যদি কোনো আল্লাহর বান্দা ব্যবসা বাণিজ্য করে, চাকরি নকরি করে, কৃষি ব্যবস্থা করে, তাহলে ইটা নিয়ামত, সওয়াবের কর্ম না, আমলনামা ভরি যাইব সওয়াবে। التاجر الصدوق مع النبيين والصديقين والشهداء والصالحين। যদি সত্যিকারের সাধু ব্যবসায়ী হয়, বালা ব্যবসায়ী হোক না, সুন্নতি তরিকায় ব্যবসা করে। লোন আনছে না, লোন হইতে সময় তো মাথা ফাইট করে। লোন হইতে মাথা ফাইট করে। ইয়া আল্লাহ। লোন বুঝছেন তো? লোন বুঝছেন না? ব্যাংক থাকি যে, এই ব্যাংক থাকি যে টেকা আনেন না, সুদি টেকা, পীর মস্ত, মীর মস্ত, জুমলে যে বাজার মাসে মাসে না মুখে বাজার। ও অবস্থা। তাই হারামখুরির মাঝে লিপ্ত হয় না, হারামখুরির মাঝে লিপ্ত হয় না। হালাল তরিকায় যদি থাকে আর ব্যবসা বাণিজ্য করে, তাহলে তার হাশর অইব নবীন সিদ্দিকিন অকলর লগে। হাশর নবী অকলর লগে, সিদ্দিক অকলর লগে তারা। ভাই অকল আর বুজুর্গ অকল, বাকি কথা, এই দুনিয়া যা আমরা দেখিয়ার, খাওয়া, পিয়া, উড়া, যা জমাই দুনিয়া, আল্লাহ ইটা আমরার সওয়াবের ব্যবস্থা। ইটা সব সওয়াবের ব্যবস্থা। কোন বই আছে? আমরা যে উঠা উঠি করুক না, আপনার তো পয়লা নম্বর, আল্লাহর ওয়াস্তে শিন্নির দাওয়াত দেওয়া যার, আসরর নমাজর পরে সবে সবে বইবা, গাঁওর হউক বা বিদেশি হউক বা, যারা জাগাত থাকবা, আপনার করে শিন্নি বিতরণ করা অইব। আর এগুলা মুফতি সাহেব দোয়া করবা, আর মসজিদো জমাত এখন অর, এর বাদে আমরা ইনো জমাত করবো। তাহলে দোয়া করে নেন। তো আমার ভাই অকল আর বুজুর্গ অকল, মউতরে ইয়াদ করলে দুনিয়ার তামাম মুসিবত থাকি নাজাত। দোয়া করতে সাল্লাল্লাহু আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। কত লম্বা ওয়াজ।